ผู้เกิดก่อนในโลกนี้ครับ ปฐมบทครับพี่น้อง นับตั้งแต่แผ่นดินยังส่ำฮอยไก้ครับ ต้นไม้ยังถ่อลำเทียนครับพี่น้องผม มีปู่สังกะสาครับ เกิดก่อนและย่าสังกะสีนะครับ ผู้ที่เกิดก่อนในโลกนี้นะครับ ในกาละครั้งนั้นนะครับ แผ่นดินของปู่ก็อยู่บ่อนหนึ่งใด แผ่นดินของย่าก็อยู่บ่อนหนึ่ง แต่ปู่สังกะสานั้นนะครับ เป็นผู้ที่มีเวทมนต์นะครับ ผู้เฒ่าแต่ก่อนนี่สิมีเวทมนต์ครับพี่น้อง ปู่ก็เลยเป่าพระคาถานะครับ หลังจากที่จมพระคาถานั่นแหละครับ ร่ายเวทมนต์เสร็จสรรพเป็นที่เรียบร้อย ก็เสกใส่ดินครับ เชียะ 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 สามเทื่อครับ ปรากฏว่าแผ่นดินนี่ขยับเข้าหากันครับ แต่ภาษาอีสานนี่เพิ่นบอกว่าหยับหยับแยบแยบเข้าหากันครับพี่น้อง ต่อมาปู่สังกะสานี่ครับ เอาขี้ไคครับพี่น้อง ตามตำนาน เอาขี้ไคนี่ปั้นเป็นรูปผู้ชายครับ ในท่านอนคว่ำ มีอวัยวะเพศนะครับ ชาย ปั้นผู้หญิงในท่านอนหงายครับ มีอวัยวะเพศผู้หญิงครับ จากหั้นคุณปู่สังกะสาก็เป่าพระคาถาลงใส่รูปปั้นนั่นแหละครับ เชียะ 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 อีกสามเทื่อ กลายมาเป็นคนปัจจุบันนะครับ ฮอดซุมื้อซุมื้อนี่ล่ะครับ ต่อมานะครับ พอเป็นผู้หญิงผู้ชายแล้วนะครับ ก็แต่งงานนะครับ มีลูกมีหลานสืบมาปัจจุบัน จากหั้นปู่สังกะสากับย่าสังกะสี เฮาสิเฮ็ดจั่งใดน้อ ว่าซั่นว่า ถ้ามีลูกมีหลานแล้ว บ่หามื้อหาเว็นนี่ ถ้าแต่งงานกันนี่ มันสิบ่เป็นมงคลใด ละว่าซั่น ปู่สังกะสาก็เลยปั้นครับ บาดนี้ ปู่สังกะสานั่นกับย่าสังกะสีก็พากันปั้นนะครับ รูปหนู รูปงัว รูปเสือ รูปกระต่าย รูปงูใหญ่ รูปงูน้อย รูปม้า รูปแพะ รูปลิง รูปไก่ รูปสุนัข แล้วก็รูปหมูครับ เป็นที่มาผู้ที่เกิดในปีชวดนั่นนะครับ คือหนู ผู้เกิดในปีฉลูนั่นคืองัว ปีขาลนั่นคือเสือ ปีเถาะนั่นคือกระต่าย ปีมะโรงงูใหญ่ครับ ปีมะเส็งงูน้อย ปีมะเมียม้า ปีมะแมนั่นแพะ ปีวอกลิง ปีระกาไก่ ปีจอสุนัขหรือว่าหมา ปีกุนคือหมูครับ เพื่อหยังครับ บัดทีนี้นะครับ ปู่สังกะสา ย่าสังกะสีก็เลยได้เฮ็ดเป็นตำราครับ คู่สมพงษ์ ตั้งแต่นั้นเป็นต้นมานะครับ คู่สมพงษ์ คู่เสริมบุญญาบารมีนะครับ แต่งงานกันระหว่างปีนั้นๆ นั้นๆ นะครับ ธาตุนั้นธาตุนั้นนะครับ ทีนี้นะครับ ผมก็เลยนะครับ หยิบเอาตำราตัวนั้นมาเขียนไว้นะครับ มาบอกกล่าวนะครับ ปีชวดนี่คู่กับปีมะแมดีคักครับพี่น้อง ปีขาลนี่คู่กับปีกุนดีครับ ปีเถาะกับปีจอนี่ดี ปีมะโรงกับปีระกาดี ปีมะเส็งกับปีวอกดี ปีมะแมกับปีมะเมียดีครับพี่น้อง ดี ทีนี้นะครับ เมื่อได้มื้อได้เว็นเรียบร้อยแล้วนะครับ ก็เสกลงไปครับ เป่าเรียบร้อยแล้ว กลายเป็นหมู กลายเป็นปี สืบพันธุ์จากมา ปู่สังกะสาตายครับ ย่าสังกะสีก็ตายครับพี่น้อง ไปเกิดเป็นปู่ตานะครับ ไปเกิดเป็นปู่ตานะครับ เฮาจั่งมีการไหว้ปู่ตาประจำบ้าน ปู่สังกะสา ย่าสังกะสีนะครับ เท่าทุกวันนี้นะครับ เมื่อเดือน 3 และก็เดือน 6 อันนี้คือตำรานะครับ ของเก่าโบร่ำโบราณนะครับ ที่พระอาจารย์เพิ่นนะครับ ได้หยิบขึ้นมานะครับ เขียนไว้ใส่กระดาษนะครับ เป็นตำรานะครับ มูลมรดกนะครับ ของไทยอีสานเฮานะครับ นำมาเล่าสู่พ่อแม่พี่น้องฟังว่าผู้ใดเกิดก่อนในโลกนี้นะครับ ปู่สังกะสา ย่าสังกะสีเด้อพี่น้องเด้อ